بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. ދިވެހި ބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ހާޒިރީން، އަދި އަޅުގަނޑުގެ ވެސް އެއްފަދަ މި މުބާރާތުގެ އެންމެހާ ވާދަވެރި ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ރާއްޖެއަށް ޒިޔާރަތް ކުރައްވާފައިވާ އިބްނު ބަތޫތާ ފަދަ ސައްޔާޙުން ފާހަގަކުރައްވާ ގޮތުގަ، ދިވެހިންނަކީ ގޮތްހުރި އުޅުންހުރި ބައެއް. ރީތި އާދަތަކަށް ލޯބިކުރާ ބައެއް. އަވަށްޓެރިންނަށް ކަމޭހިތާ ކަންކަން ފާހަގަކުރުމުގަ ޚާއްޞަ ސިފަތަކެއް ގެންގުޅޭ ބައެއް. އަޅުގަނޑު މިއަދު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ދިވެހިންގެ ރީތި އާދަތަކުގެ ތެރެއިން އަޅުގަނޑަށް އެންމެ ފާހަގަކުރެވެނީ މި މައުޟޫޢު. އާދެ، ދިވެހިންގެ ރީތި އާދަތަކުގެ ތެރެއިން އަޅުގަނޑަށް އެންމެ ފާހަގަކުރެވެނީ އަވަށްޓެރިންނަށް ކަމޭހިތުމުގެ ރީތި އާދަ. އާދެ، އަވަށްޓެރިންނަށް ކަމޭހިތުމުގެ ރީތި އާދަ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ، އެއީ ދިވެހިންނަކީ ކޮންމެ ހާލަތެއްގަވެސް އަވަށްޓެރިންނަށް އެހީވެދޭ ބައެއް. އާދެ، އެގޮތުން ބައްލަވާލައްވާ އިހުގެ ގެއަޅާ ގޮތަށް. އާދެ، އަވަށްޓެރިން ގެހެދުމުގަ ފަންގި ވިޔެދީ ތޮށިލާ ފުރާޅު ހިޔާކޮށްދެނީ އެއްވެސް އަގަށް، އާދެ، އެއްވެސް އުޖޫރަޔަކާ ނުލާ، ހެޔޮ ނިޔަތާ ލޯތްބާ އޯގާތެރިކަމާއެކު. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ އިޤްތިޞާދުގެ މާބޮޑު ކަމަށްވާ މަސްވެރިކަން. އާދެ، އަޅުގަނޑުމެންގެ އަވަށްޓެރިންނާއެކު މަސް ބާނާ، މަސް ކަނޑާ، މަސް ހިއްކާ، މަސް އަވޭލާ، އަދި އެކި ބާވަތްތަކުގެ މަހުން، އެކި ބާވަތްތަކުގެ ކެއުންތައް ކެއްކުމުގަ އަޅުގަނޑުމެންގެ އަވަށްޓެރިންނަށް އެހީވެދޭ. އާދެ، އެހެންކަމުން ދިވެހިންގެ އާދަތަކުގެ ތެރެއިން އަޅުގަނޑަށް އަވަށްޓެރިންނަށް ކަމޭހިތުމުގެ ރީތި އާދަ ފާހަގަކުރެވެނީ، އެއީ ދިވެހިންނަކީ ކޮންމެ ހާލަތެއްގަވެސް އަވަށްޓެރިންނަށް އެހީވެދޭ ބަޔަކަށް ވާތީ. އާދެ، ދިވެހިންގެ ރީތި އާދަތަކުގެ ތެރެއިން އަވަށްޓެރިންނަށް ކަމޭހިތުން އަޅުގަނޑަށް ފާހަގަކުރެވެނީ، އެއީ ދިވެހިންނަކީ އަވަށްޓެރިންނަށް ދެރައެއް ދިމާވުމުން އެ ހިތާމައިގަ ބައިވެރިވާ ބަޔަކަށް ވާތީ. އާދެ، އެގޮތުން އަވަށްޓެރިޔަކު ބަލިވުމުން އޭނާއަށް ގޮވާލަން ގޮސް ހާލު އަހުވާލު ބަލާލަން ދޭ. އަދި ހާއްސަކޮށް އަންހެނަކު ވެއްޖެ ނަމަ، އޭނާ ގޭގަ ކުރާ ހުރިހާ މަސައްކަތްތައް ކޮށްދޭ. އެގޮތުން ގޭތެރެ ސާފުކޮށްދީ ކައްކާ ދަރިން ބަލަހައްޓާ ދިނުމުގަ އަވަށްޓެރިޔާ އެހީތެރިވެދޭ. އަދި ހަމަ އެހެންމެ އަވަށްޓެރިޔަކު ނިޔާވުމުން 40 ވަންދެން އެ ހިތާމައިގަ ބައިވެރިވެ، ކޮންމެ ރެޔަކު ގުރުއާން ކިޔުމުގަ ބައިވެރިވޭ. އެހެންކަމުން، ދިވެހިންގެ ރީތި އާދަތަކުގެ ތެރެއިން އަޅުގަނޑަށް އަވަށްޓެރިންނަށް ކަމޭހިތުމުގެ ރީތި އާދަ ފާހަގަކުރެވެނީ، އެއީ ދިވެހިންނަކީ އަވަށްޓެރިންނަށް ދެރައެއް ދިމާވުމުން އެ ހިތާމައިގަ ބައިވެރިވާ ބަޔަކަށް ވާތީ. އާދެ، ދިވެހިންގެ ރީތި އާދަތަކުގެ ތެރެއިން އަވަށްޓެރިންނަށް ކަމޭހިތުމުގެ ރީތި އާދަ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ، އެއީ އަވަށްޓެރިންނަށް އުފާވެރިކަމެއް ދިމާވުމުން ވެސް އެ އުފާވެރިކަމުގަ ދިވެހިން ބައިވެރިވާތީ. އާދެ، އެގޮތުން އަވަށްޓެރި މީހާގެ ގޭގަ ކުއްޖެއް ކައިވެނި ރަސްމިއްޔާތެއް ބާއްވާ ނަމަ، އެ އުފަލުގަ އެ ޖޯޝުގަ އެންމެން ބައިވެރިވޭ. އަދި އެ އަވަށްޓެރިޔާ އެ ރަސްމިއްޔާތު އެންމެ ފުރިހަމަ ކުރިއަށް ގެންދިއުމަށްޓަކާ އެހީވެދޭ. އެގޮތުން ކައްކާދީ މުނިފޫހިފިލުމުގެ ކަންތައްތައް ހަމަޖައްސާދޭ. އަދި ހަމަ އެހެންމެ ޚިތާނީ ޙަފްލާތަކުގަ އެ ކުއްޖާ ބަލަހައްޓާދީ ގޭތެރެ ޒީނަތްތެރިކޮށް މުނިފޫހިފިލުމުގެ ކަންތައް ހަމަޖައްސާދޭ. އަދި އެކިއެކި ކުޅިވަރުތަކާ، ލަވަތަކާ، ވާހަކަތައް އެ ކުއްޖާޔަށް ތައްޔާރުކޮށްދޭ. އެހެންކަމުން، ދިވެހިންގެ ރީތި އާދަތަކުގެ ތެރެއިން އަޅުގަނޑަށް އަވަށްޓެރިންނަށް ކަމޭހިތުމުގެ ރީތި އާދަ ފާހަގަކުރެވެނީ، އެއީ ދިވެހިންނަކީ އަވަށްޓެރިންނާއެކު އެ އުފަލުގަ ބައިވެރިވާ ބަޔަކަށް ވާތީ. އާދެ، ދިވެހިންގެ ރީތި އާދަތަކުގެ ތެރެއިން އަޅުގަނޑަށް އަވަށްޓެރިންނަށް ކަމޭހިތުމުގެ ރީތި އާދަ ފާހަގަކުރެވޭ އަނެއް ސަބަބަކީ، އެ ދިވެހިންނަކީ އެ އަވަށްޓެރިން ރަށުން ބޭރަށް ދާންޖެހޭ ހާލަތެއްގަ އެ އަވަށްޓެރިޔާ ކަންތައްތައް ކޮށްދޭ ބަޔަކަށް ވީތީ. އާދެ، ގޭދޮރު ބަލަހައްޓާދީ، އެ ގޭތެރޭގަ ހަދާފައިވާ ގަސްގަހާ ގެހި ބަލަހައްޓާ ބައެއް ހާލަތުގަ އެ ގަސްގަހާ ގެހި ވިއްކާގެން އެ އަވަށްޓެރިޔާ އެ ލާރި ފޮނުވާވެސް ދޭ. އަދި ހަމަ އެހެންމެ އެ އަވަށްޓެރިޔާގެ ދަރިން ބަލާ، އެގޮތުން މަދަރުސާއަށް ފޮނުވާ، ފެންވަރުވާ، އަޅުގަނޑުމެން އެ ދަރިންނަށް ކާންދީ، އެކުދިން އެންމެ ރީތި ގޮތަށް ބަލަހައްޓާދޭ. އެހެން ނޫންތޯ؟ އެހެންކަމުން، ދިވެހިންގެ ރީތި އާދަތަކުގެ ތެރެއިން އަޅުގަނޑަށް އަވަށްޓެރިންނަށް ކަމޭހިތުމުގެ ރީތި އާދަ ފާހަގަކުރެވެނީ، އެއީ ދިވެހިންނަކީ އެބޭފުޅުން ރަށުން ބޭރަށް ދާންޖެހޭ ހާލަތެއްގަ އެމީހުން އެހީވެދޭ ބަޔަކަށް ވާތީ. އާދެ، އަވަށްޓެރިންނަށް ކަމޭހިތުމުގެ އާދަޔަކީ އަޅުގަނޑުމެންގެ އިސްލާމް ދީނުގެ ރިވެތި އާދަތަކާ އިސްލާމީ ކަރާމާތާ ގުޅިފައިވާ ރީތި އާދައެއް ނޫންތޯ؟ އެހެންކަމުންނޭ އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހިންގެ ރީތި އާދަތަކުގެ ތެރެއިން އަޅުގަނޑަށް ފާހަގަކުރެވެނީ އަވަށްޓެރިންނަށް ކަމޭހިތުމުގެ ރީތި އާދަ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.